హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియోలో 5 మినిట్స్లో రెస్టారెంట్ స్టైల్ టొమాటో రైస్ ఎలా చేయాలో చూసేద్దాం. నేను ఇప్పుడు చెప్పే మెజర్మెంట్స్ 3 గిద్దల రైస్కి అనమాట. ఒక గిద్ద రైస్కి 2 టమాటాలు పడతాయి, 2 పచ్చిమిరపకాయలు పడతాయి, అల్లం, వెల్లుల్లి, చెక్క, లవంగం అండ్ మిల్ మేకర్స్ కొంచెం నానబెట్టుకొని ఉంచుకోవాలన్నమాట. అండ్ కొత్తిమీర, కరివేపాకు యాడ్ చేయాలి. ఇవన్నమాట కావాల్సిన పదార్థాలు. ఇక ప్రొసీజర్ చూసేద్దాం. ముందుగా పాన్ పెట్టుకొని ఆయిల్ చేసుకోవాలన్నమాట. ఆయిల్ కొంచెం స్ప్రెడ్ చేసేసుకొని వేడైన తర్వాత అన్ని పోపు దినుసులు కూడా వేసుకోవాలన్నమాట. అంటే సాయం మినపప్పు, ఆవాలు, జీలకర్ర అన్నీ కూడా వేసుకోవాలి. ఇప్పుడు నేను చెప్పే రైస్ ఏంటంటే చాలా సింపుల్ ఇంగ్రీడియంట్స్తో, తక్కువ ఇంగ్రీడియంట్స్తో అయిపోతుంది అనమాట రైస్. ఇలా పోపు దినుసులు అన్నీ కూడా వేసుకున్నాక బాగా వేయించుకోవాలి. అవి కొంచెం రోస్ట్ అయిన తర్వాత అవి కొంచెం రోస్ట్ అయిన తర్వాత పచ్చిమిరపకాయలు వేయాలన్నమాట. పచ్చిమిర్చి వేసుకోవాలి. వీటిలో తక్కువ పచ్చిమిర్చి వేసుకుంటాం, ఎందుకంటే కొంచెం టమాటా రైస్కి కారం యాడ్ చేస్తాం కాబట్టి కొంచెం కలర్ బాగుంటుందని చెప్పేసి తక్కువ పచ్చిమిర్చి యాడ్ చేసుకుంటాం అనమాట. తర్వాత చెక్క, లవంగం అన్నీ కూడా వేసుకున్న తర్వాత అల్లం వెల్లుల్లి పేస్ట్ చేసుకొని ఉంచుకోవాలన్నమాట. అల్లం వెల్లుల్లి పేస్ట్ వేసిన తర్వాత కొంచెం బాగా వేయించాలి. అవి కొంచెం స్మెల్ వస్తుంది కదా, బాగా వేగిన తర్వాత మంచి స్మెల్ వస్తుంది. ఆ స్మెల్ వచ్చిన తర్వాత టమాటాలు యాడ్ చేయాలన్నమాట. ఇలా అల్లం వెల్లుల్లి పేస్ట్ వేసిన తర్వాత గరం మసాలా వేసుకోవచ్చు. ఇది ఆప్షనల్ అనమాట, బట్ కాకపోతే వేస్తే ఏంటంటే చాలా బాగుంటుంది. సో వేస్తే కనుక 1 టేబుల్ స్పూన్ వేయండి. తర్వాత అదంతా వేగిన తర్వాత టమాటాలు యాడ్ చేసుకోవాలన్నమాట. బాగా యాడ్ చేసుకున్న తర్వాత జ్యూస్ వచ్చే వరకు వేయించుకోవాలి. ఇలా టమాటాలు వేగడానికి జ్యూసీగా రావడానికి మనం కొంచెం మూత పెడతామన్నమాట. ఇలా 2 to 3 మినిట్స్ వరకు మూత పెట్టుకోవాలి. ఇలా మూత పెట్టుకోవడం వల్ల ఏంటంటే టమాటాలో జ్యూస్ అంతా కూడా వస్తుంది అనమాట ఆవిరికి. అలా జ్యూస్ అంతా వస్తే టమాటా రైస్ అనేది చాలా టేస్టీగా ఉంటుంది. ఇలా 2 to 3 మినిట్స్ వరకు మూత పెట్టుకున్నాక తీసిన తర్వాత చూడండి ఎంత వాటర్గా ఎంత బాగుంటుందో. అలా తీసుకొని కొంచెం వేయించిన తర్వాత ఏం చేయాలంటే మనం ఆల్రెడీ మిల్ మేకర్స్ నానబెట్టి ఉంచాం కదా, అవన్నీ యాడ్ చేసుకోవాలన్నమాట. అలా మిల్ మేకర్స్ అన్నీ కూడా యాడ్ చేసుకున్న తర్వాత 1 టేబుల్ స్పూన్ ఆఫ్ కారం వేసుకోవాలన్నమాట. కారం కొంచెం అయితే సరిపోతుంది, ఎందుకంటే ఆల్రెడీ పచ్చిమిర్చి వేసాము అండ్ చెక్క, లవంగం అండ్ అల్లం వెల్లుల్లి పేస్ట్ ఇవన్నీ కూడా ఘాట్ ఐటమ్స్ కాబట్టి 1 టేబుల్ స్పూన్ ఆఫ్ కారం సరిపోతుంది అనమాట. తర్వాత మనం బాస్మతి రైస్ ఏదైతే ఉంటుందో నానబెట్టుకొని ఉంచుకుంటాం కదా ఒక 5 మినిట్స్ ముందు, అదంతా కూడా యాడ్ చేసుకొని 2 to 3 మినిట్స్ వరకు సాట్ చేయాలి. అలా 2 to 3 మినిట్స్ సాట్ చేసుకుంటే ఏమవుతుందంటే ఎసురుపోయకుండా ఆ మసాలా అంతా కూడా ఆ రైస్కి పట్టి టేస్టీగా ఉంటుంది అనమాట. అలా 2 to 3 మినిట్స్ వరకు సాట్ చేసిన తర్వాత వాటర్ పోసుకోవాలి. ఎసురు ఏంటంటే 1 బౌ మాత్రమే పోసుకోవాలన్నమాట. 1 గ్లాస్ ఆఫ్ రైస్కి 1 బౌ వాటర్ మాత్రమే పోసుకోవాలి, ఎందుకంటే టమాటాలో వాటర్ ఉంటాయి, మిల్ మేకర్లో వాటర్ ఉంటాయి కాబట్టి. సో మనం అందుకనే 1 బౌ మాత్రమే పోసుకోవాలి. అలా 1 బౌ పోసుకోవడం వల్ల ఏంటంటే రైస్ పొడిగా టేస్టీగా ఉంటుంది, లేకపోతే ముద్ద అయిపోతుంది అనమాట. ఇలా వేసుకున్న తర్వాత కొంచెం మళ్ళీ 1 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ వేసుకొని మొత్తం తిప్పేసి సాల్ట్ వేసుకోవాలన్నమాట. కొంచెం తగినంత సాల్ట్ వేసుకొని టేస్ట్ చూడండి. ఒక 2 మినిట్స్ వరకు వేయిస్తే మనకు సాల్ట్ అర్థమవుతుంది సరిపోతుందో లేదా అనేసి. చూసుకొని సరిపోయిందో లేదో చూసుకొని ఇంకా కుక్కర్ ఇలా 2 విజిల్స్ వచ్చిన తర్వాత ప్రెషర్ పోయిన తర్వాత మనం కుక్కర్ ఓపెన్ చేసుకుంటే చూడండి రైస్ ఎంత పొడిగా టేస్టీగా ఉంటుందో. తర్వాత ఇది మొత్తం అయిపోయిన తర్వాత మొత్తం ఒకసారి కళాయి పెట్టుకోవాలన్నమాట. అలా కళాయి పెట్టుకోవడం వల్ల ఏంటంటే లాస్ట్లో ఏదైతే మసాలా ఉంటుందో అదంతా కూడా అన్నం మొత్తానికి మిక్స్ అవుతుంది. మిక్స్ అయిన తర్వాత 2 టేబుల్ స్పూన్స్ ఆఫ్ నెయ్యిని యాడ్ చేసుకుంటే ఈ రైస్ సూపర్ అంటే ఎక్సలెంట్ టేస్ట్ అంటారనమాట. ఎవరైనా నేను చెప్పిన ప్రొసీజర్లో చేస్తే ఇంకా రెస్టారెంట్లో కూడా మనకు కానదనమాట, అంత టేస్టీగా ఉంటుంది. సో చూసారు కదా టేస్టీ టమాటా రైస్ 5 నిమిషాల్లో ఎలా రెడీ అయిపోయిందో. ఇలాంటి రెసిపీస్ ఇంకా కావాలి అనుకుంటే మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోమాకండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.